రైట్ గా ఓరుగల్లు నీట మునిగింది. వరంగల్లు పూర్తిగా ముంచెత్తింది. ఏకంగా ఇళ్లలోకి వర్షం నీరు వచ్చి చేరింది. ఎటు చూసినా వర్షం నీరే కనిపిస్తుంది. కాలనీలన్నీ వాన నీటిలో మునిగిపోయాయి. సగం వరకు ఇల్లు నీట మునిగిపోయాయి. దీంతో గ్రౌండ్ ఫ్లోర్లు ఖాళీ చేసి మొదటి అంతస్తుల్లోకి ప్రజలు వెళ్లారు. బిక్కు బిక్కుమంటూ ప్రాణాలు అరచేతిలో పెట్టుకుని గడుపుతున్నారు. జనజీవనం పూర్తిగా స్తంభించిపోయింది. ఈ సందర్భంగా స్థానికులు తీసిన కొన్ని వీడియోలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. వరద మరింత ముంచెత్తితే తమ పరిస్థితి ఏంటనే భయోందోళన వ్యక్తమవుతోంది. కొన్ని రోజులుగా కురుస్తున్న భారీ వర్షాలు వరంగల్ను ముంచెత్తాయి. భారీ వర్షాల కారణంగా వరదలతో నగర వాసులు తీవ్రంగా ఇబ్బందులు ఎదుర్కొంటున్నారు. సహాయం కోసం ఎదురు చూస్తున్నారు. వరంగల్ హన్మకొండ మధ్య కనెక్టివిటీ పూర్తిగా తెగిపోయింది. అయితే హంటర్ రోడ్డులోని జ్యోతిరావు పూలే బాలికల రెసిడెన్షియల్ హాస్టల్లో 280 మంది విద్యార్థినులు చిక్కుకున్నారు. సాయం కోసం స్టూడెంట్స్ బిల్డింగ్ ఎక్కారు. ఉదయం విద్యార్థినులు బిక్కుమంటూ గడుపుతున్నారు. కాసేపటి క్రితమే రెస్క్యూ టీం హాస్టల్ వద్దకు చేరుకొని బోటు సహాయంతో వారిని సురక్షితమైన ప్రదేశానికి తరలించారు. ఓరుగల్లు నీట మునిగింది. వరంగల్లు పూర్తిగా ముంచెత్తింది. ఏకంగా ఇళ్లలోకి వర్షం నీరు వచ్చి చేరింది. ఎటు చూసినా వర్షం నీరే కనిపిస్తోంది. కాలనీలన్నీ వాన నీటిలో మునిగిపోయాయి. సగం వరకు ఇల్లు నీట మునిగిపోయాయి. దీంతో గ్రౌండ్ ఫ్లోర్ ఖాళీ చేసి మొదటి అంతస్తుల్లోకి ప్రజలు వెళ్లారు. బిక్కుమంటూ ప్రాణాలు అరచేతిలో పెట్టుకుని గడుపుతున్నారు. జనజీవనం పూర్తిగా స్తంభించిపోయింది. ఈ సందర్భంగా స్థానికులు తీసిన కొన్ని వీడియోలు ప్రస్తుతం సోషల్ మీడియాలో వైరల్ గా అవుతున్నాయి. తర్వాత వరద మరింత ముంచెత్తితే తమ పరిస్థితి ఏంటనే భయోందోళన వ్యక్తమవుతోంది. రైట్ గా ఇదే విషయంపై మరింత సమాచారాన్ని మా ప్రతినిధి వేణు లైవ్ లో అందిస్తారు. వేణు, వరంగల్ జిల్లా వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. ఇటు కాలనీలన్నీ నీట మునిగాయి. ఇళ్లన్నీ సగం వరకు మునిగిపోయినట్లు తెలుస్తోంది. అటు రాకపోకలు కూడా కొంతవరకు స్తంభించిపోయినట్లు తెలుస్తోంది. దీనిపై మీ అప్డేట్స్ ఏంటి? స్వాతి, వరంగల్ గ్రేటర్ వరంగల్ లోపల పూర్తిగా ఇంకా 12 కాలనీలు కూడా జలదిగ్బంధంలో చిక్కుపోయినాయి. ఇంకా అక్కడ కరెంటు కూడా పునరుద్ధరించలేదు. ఇప్పటి వరకు కూడా ఒక వరద ఉధృతి పూర్తిగా ఇండ్ల చుట్టూ చేరింది. దాదాపుగా 400 పైగా కాంప్లెక్స్ లోపల గ్రౌండ్ సెల్లార్లలోకి పూర్తిగా వరద నీరు చేరుకొని అక్కడ పూర్తిగా అంధకారం అలుముకుంది. దాంతో పాటుగా అక్కడ ఉన్నటువంటి వాహనాలు పూర్తిగా బురద నీటిలో చిక్కున పరుస్తుంది. ఇక మరోవైపు హాస్టల్కి సంబంధించినటువంటి నిన్ననే ఎప్పుడైతే ప్రభుత్వం సెలవులు ఇచ్చిందో అప్పుడే హాస్టల్కి సంబంధించిన రెసిడెన్షియల్ హాస్టల్కి సంబంధించిన విద్యార్థులను తమ ఇళ్లకు పంపించారు. అయితే హంటర్ రోడ్లో ఉన్నటువంటి జ్యోతిరావు పూలే గురుకులం సంబంధించినటువంటి విద్యార్థులు దాదాపు 6 గంటల ప్రాంతం వరకు కూడా చుట్టూ వరద నీరు చేరడంతో తీవ్ర ఇబ్బందులు పడ్డారు. తమను రక్షించాలంటూ కూడా ఆర్తనాలు చేయడంతో ఎస్డీఆర్ఎఫ్ బృందాలు అక్కడ చేరుకొని దాదాపు 3 గంటల్లో కూడా అక్కడ 280 మంది విద్యార్థులను రెస్క్యూ చేయడం జరిగింది. ప్రస్తుతానికి కొద్దిసేపటి క్రితమే ఆ 280 మంది విద్యార్థులను కూడా బయటకు తీసుకొచ్చారు. వారందరినీ కూడా పునరావాస కేంద్రాలకైతే తరలిస్తున్నారు. మొత్తానికి ఇట్లాంటి పరిస్థితులే ప్రైవేట్ హాస్టల్స్ లో ఉంది. దాదాపుగా వరంగల్ గ్రేటర్ వరంగల్ పరిధిలో దాదాపు 14 హాస్టల్స్ లో కూడా ఇదే పరిస్థితి. పూర్తిగా హంటర్ రోడ్డు కూడా జలమయమైంది. ప్రస్తుతం ములుగు రోడ్డు ప్రాంగణం కూడా పూర్తిగా జలమయమైంది. అటు పెద్దమ్మగడ్డలు పూర్తి వరంగల్ ట్రై సిటీ మొత్తం కూడా అటు జల దిగ్బంధంలో చిక్కుంది. దాంతో 100 మంది విద్యార్థులు కూడా హాస్టల్లో ఉన్న విద్యార్థులు అయితే పూర్తిగా జల దిగ్బంధంలో చిక్కున్నారు. ఇక ఉదయం తెల్లవారుజామున వారికి అందరికీ ఆహార పదార్థాలు కానీ టిఫిన్ పదార్థాలు కూడా పంపించాలంటూ కూడా అధికారులు అయితే ఇప్పటికే ఆదేశాలు జారీ చేశారు. మరోవైపు ఈ రెసిడెన్షియల్ హాస్టల్స్ లో ఉంటున్న విద్యార్థులందరినీ కూడా ఎవాక్యుయేట్ చేస్తూ వారి సొంత గ్రామాలకు కానీ పునరావాస కేంద్రాలకు తరలించడానికి అయితే జిల్లా అధికారులు అయితే ప్రస్తుతం ఏర్పాటు చేస్తున్నారు. మొత్తానికి ఈ వరద ఉధృతి కూడా ఇప్పటివరకు తగ్గే పరిస్థితి కనిపించట్లేదు. దీంతో అటు విద్యుత్ కూడా అంతరాయం కలుగుతుంది. అయితే ఈ యొక్క ముంపు ప్రాంతాలకు వెళ్లకుండా కూడా పూర్తిగా పోలీసులు అయితే బందోబస్తు కొనసాగిస్తున్నారు. ఎటువంటి ప్రాణాపాయం జరగకుండా ఆ ప్రాంతాలకు వెళ్లకుండా కూడా పూర్తిగా రోడ్స్ కూడా డైవర్ట్ చేసిన పరిస్థితి. మొత్తానికి ఈ వరద వరంగల్ జిల్లాను దాదాపుగా 5 దశాబ్దాల్లో కూడా ఇట్లాంటి పరిస్థితి అయితే కనిపించట్లేదు. పూర్తిగా వేల సంఖ్యలో అయితే గ్రేటర్ వరంగల్ వాసు అయితే నిరాశలైన పరిస్థితి. రేపు కూడా ఇదే వర్షాలు కనుక కొనసాగితే మాత్రం పూర్తిగా ప్రాణాపాయం కూడా పెరిగే అవకాశం కనిపిస్తుంది. మొత్తానికి దీనిపై మరికొద్ది సేపట్లో కూడా అటు డ్యామేజ్ బులెటిన్ కూడా గ్రేటర్ అధికారులు అయితే విడుదల చేసే అవకాశం కనిపిస్తుంది. దాని ద్వారా పూర్తిగా అసలు ఎంతమంది నిరాశలయ్యారు, ఎంతమంది ఈ యొక్క ఎఫెక్ట్ అయిన పరిస్థితి అయితే తెలిసే
అవకాశం కనిపిస్తుంది స్వాతి. అయితే వేణు అయితే కొంతమంది ఇప్పుడు హంటర్ రోడ్ లోని జ్యోతిరావు పూలే దగ్గర అయితే బాలికల రెసిడెన్షియల్ హాస్టల్లో అయితే కొంతమంది విద్యార్థులు చిక్కుకున్నట్లు తెలుస్తోంది. మరి వాళ్ళు సాయం కోసం అయితే బిల్డింగ్ పైకెక్కి వాళ్ళు సాయం కోసం ఎదురు చూస్తున్నారు. దీనిపై మీ అప్డేట్స్ ఏంటి? స్వాతి, ఆ రెసిడెన్షియల్ హాస్టల్లో దాదాపు 5:30 నుంచి అక్కడికి ఎస్డీఆర్ఎఫ్ బృందాలు చేరుకున్నాయి. అందులో కొంతమంది అనారోగ్యంగా ఉన్నారంటూ కూడా వాళ్ళు హాస్టల్ పైకి ఎక్కి అయితే ఆర్తనాదాలు చేశారు. అక్కడ నుంచి అధికారులకు కూడా కొంతమంది వీడియోలు సోషల్ మీడియాలో పోస్ట్ చేయడంతో అధికారులకు కూడా వెళ్ళింది. వారందరినీ కూడా 5:40 నుంచి కూడా దాదాపు 2 గంటల 40 నిమిషాల పాటుగా రెస్క్యూ చేయడం జరిగింది. అసలు ఎస్డీఆర్ఎఫ్ బృందాలు 3 బృందాలు కూడా వారిని అయితే వేకేట్ చేశాయి. ప్రస్తుతానికి అందులో ఉన్న 280 మంది ఇంటర్వ్యూ సంబంధించినటువంటి విద్యార్థులందరినీ కూడా రెస్క్యూ చేశారు. ఎగువ ప్రాంతాలకైతే తీసుకొచ్చిన పరిస్థితి. మొత్తానికి 10 నిమిషాల క్రితమే ఆ రెస్క్యూ కూడా కంప్లీట్ అయింది. మొత్తంగా అందరినీ ఆ విద్యార్థులందరినీ కూడా తరలించామంటూ కూడా డిఆర్ఎఫ్ అధికారులు అయితే చెప్పడం జరిగింది. అయితే ఇట్లాంటి పరిస్థితే మరికొన్ని హాస్టళ్లలో కూడా ఉంది. వారిని కూడా తరలిస్తామంటూ కూడా డిఆర్ఎఫ్ టీం చెప్తోంది. ప్రస్తుతానికి 280 మంది విద్యార్థులు కూడా కొంతమందికి అనారోగ్య పరిస్థితులతో కూడా వారందరినీ కూడా అటు ప్రైమరీ హెల్త్ సెంటర్లకు తరలించారు. కొంతమందిని సంతోష్ మాత టెంపుల్ దగ్గర ఉన్నటువంటి అటు పునరావాస కేంద్రాన్ని తరలించారు. మరికొంతమందిని అదాలత్ సెంటర్ వద్ద ఏర్పాటు చేసిన ఒక ప్రైవేట్ ఫంక్షన్ హాల్ కూడా తరలించారు. ప్రస్తుతానికి వారందరూ సేఫ్ గా ఉన్నట్లయితే డిఆర్ఎఫ్ అధికారులు కూడా ప్రకటించారు. వారికి సంబంధించి ఎటువంటి ఆందోళన అవసరం లేదు, ప్రతి ఒక్కరిని కూడా సేఫ్ చేశామంటూ కూడా కొద్దిసేపటి క్రితమే అధికారులు అయితే ప్రకటించారు. స్వాతి. రైట్, థ్యాంక్ యూ వేణు, థ్యాంక్స్ ఫర్ ది లైవ్ అప్డేట్స్.